জাফলং আইয়া আপনার কেমন লাগতেছে? কেমন লাগতেছে? কেমন ফিল হইতেছে? ও, তুমি কে? হ্যাঁ? তুমি কে? তোমার আমি ব্লগার। ব্লগার? হ্যাঁ। তোমার বংশ মানে লাইভ করছি। আমি বাংলাদেশের প্রথম ব্লগার। এই যে ব্লগার মোবাইলে কোনো ভিডিও দেখতে গেলে তাদের কাছে জানি। সালামু আলাইকুম। আজকে আমরা যাইরাম এখন জাফলং, বার অইছি জাফলংর উদ্দেশ্যে। আমরার লগে থাকবায়, দেখবায় আমরা কিতা কিতা দেখাইমু আমরার সিলেটর ঐতিহ্য বা জাফলং। লগে আছইন আমরার মনাই মিয়া, বন্ধু মনাই, আর কে, ই কে? আর কে? ই কে? কও, এমাত কিচ্ছু কও, আমরা যাইরাম কই? তেল ভরিয়া। আর জাফলং কেনে যাইরাম তে? গোসল করাত। মানে শহর তুলা কত? এটা 120 টাকা। হ্যাঁ, ভ্রমণ করতায়, জীবন উপভোগ করতায়, ঠিক আছে? ও তাইনরে চিনো নি, লুঙ্গি পিন্দিয়া? তাইন অইলা আমরার দাদা। গরমর জ্বালায় আজকে যাইরাম গিয়া জাফলং গোসল করাত। এখন আমরা কই আইছি আমার? হরিপুর, যেখানে আমরা কিতা খাই, ফাকি খাই, জানি? হয়, হয়। ইনো আইয়া বকলে ফাকি খাইন, আমরা মনাইয়ে খাইরা, কিতা খাইরা, টাইগার খাইরা। তাইন বুঝি তার গাউত আইছইন লুঙ্গি পিন্দিয়া। কারণ খাইছিল, তার চেঞ্জ অইলো না। ও একলা খাইলিবে নি অত বড় অগু? দে, খুব বেশি তৃষ্ণা করছে। তৃষ্ণা? মনাই, এই হয়নি? তুমি টাইগার। এ টাইগার অগু খাইতারে না, তুই চিন্তা করি পাইয়ার না, হ্যাঁ? সে ও কিলা কিতা করবো? আহ, শান্তি গরম। কিতা খাস? হ্যাঁ? কিতা খাস? সিঙ্গারা, বউ। দূর, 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 দূর। পেটিস, এগুর নাম পেটিস। পেটিস। কে খাওয়া? আমি। দূর। একলা একলা যে খাই রে। মাইনষে দেখবা, তারা পেটো বেশ খাইবো। অখন আমরা আসছি কোথায় বন্ধু? আসছি পান খাওয়ার বিরতিতে। এখন মনাইয়ে পান খাইতেছেন, এটা আমার জন্য। মাগনা পান খাওয়াইতে ওরিয়াল তার মহুয়ার দোকানো গেছে, গিয়া তালা মারা। কেমন আছো? এখন চলে এসেছি আমরা ইন্ডিয়া। এটা হচ্ছে ইন্ডিয়ার আসাম, আসাম না রে? এখন উঠবা, ব্লগার উঠবা, উঠো, ব্লগার উঠো। আইছি আমরা অখন জাফলং জিরো পয়েন্টে, মেইন সৌন্দর্যর জাগায়। কিছু কও, মনাই, কিলা লাগে অত দূর থাকি জাফলং? গরমর জ্বালায়, যন্ত্রণায়, 500 টাকার তেল ভরিয়া বাইকো, বাড়ির টিউবওয়েল থইয়া, পুকুর পাড় থইয়া, জাফলং মানুষর মেলো আইয়া গোসল করলাম। মজা লাগে নি? মজা লাগে রকম, মজা আইয়া বুঝলাম। খুব বেশি আরাম পাইয়া রাখি। ঠান্ডা লাগে না গরম লাগে? কুন্দি গরম পানি আগে, বেশ ঠান্ডা উন্ডা না। আচ্ছা, আচ্ছা। আরাম লাগে গো। তুমি কি সাঁতার পারো? সাঁতার পারো না? বড় মায়া মায়া লাগে গো তোমায় দেখিতে। ভাই, জাফলং এ কিলা লাগের? ভাই, ও ভাই, ও ভাই, ভাই, আশেপাশের যে জিনিসপত্র দেখতেছি ভাই, চোখটা মানে ঝাপসা ঝাপসা লাগতেছে ভাই। ভাই, অসাধারণ এক কথায়। বিনয় দেখেন, একটা হাতি নামছে। হাতি নামছে, আচ্ছা, আচ্ছা। খুব মজা লাগতেছে না? হ্যাঁ, অনেক। ভাই, আপনার কিলা লাগে জাফলং আইয়া? খুব ভালো লাগে। জাফলংয়ের মানুষ, ভাই, ঘুরাই না, ঘুরাই, সবর আছে। ভাই, আপনার কিলা লাগে? ধরাই এরাম না, তলে থাকি। আমরা ডেইলি এক লাখ লাগে। আপনি কেন আসছেন? জাফলংয়ে কেন আসছেন? আমি এসে গোসল করতাম, তোমার কোনো সমস্যা? অবশ্যই সমস্যা। তুমি অত গরমের মাঝে গোসল করা দাও ওখানে। আসেনি? ওই যে রে বাবা, মোবাইল যাইব, মোবাইল যাইব। খুঁজিয়া সাবান আনছে। খুঁজিয়া না, বেটা, তো ডুবাই ফেলা, ডুবাই ফেলা। আচ্ছা, যাই হোক, এগুলো তো পাইছো তো। দেন না সাবান, এখন কোনো হাত দিন, পয়সা লাগাইলাম। ওই যে লোক না। ওই তো তাই ফটো তুলবার লাগি লুক দিছন। আমি হাতরা পারি না, বুঝছেন নি? ওখানে ওটা দিয়ে হাতরা গিয়া। দেখি মোটামুটি দাম, কুকুর ওখানে কি ধরে পাও তুমি? আহা। আর কেউ অনেকটা যদি জাফলং হয়, গোসলের সুখে ভরে যায় বুক। আহা। যেখানে আছে শুধু সুখ আর সুখ, সেই সুখ আমাকে দিও। মনে নিও। আমার প্রাণের প্রাণের চেয়ে প্রিয়।